اے لقائے تو جواب ہر سوال، اے لقائے تو جواب ہر سوال، مشکل از تو حل شود بہ قیل و قال۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার পয়গম্বর অইয়্যে দে রহমত, উম্মতল্লাই কেন রহমত। হাদিসে পাকত মইধ্যে আল্লার পয়গম্বরে বয়ান ফরমার, لكل نبي دعوة مستجابة। প্রত্যেক নবীরে বলে আল্লায় এক্কান পাওয়ার দিয়ে, যে হনো দোয়া গইল্লে আল্লাহ কবুল গরিবো। প্রত্যেক নবীরে এক্কান আল্লায় কি দিয়ে? মানে যে হনো দোয়া গইল্লে কি গরিবো? রসুলে ফরমাদ্দে, সমস্ত নবী অলে দোয়া ইয়ান ব্যবহার গরি ফেলাইয়্যে। আদম আলাইহিস সালামও ব্যবহার গরি ফেলাইয়্যে। নূহ আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাম, মুসা আলাইহিস সালাম, ইসমাইল, ইয়াকুব, ইদ্রিস, ইলিয়াস, সমস্ত পয়গম্বর অলে দোয়া ব্যবহার গরি ফেলাইয়্যে। আঁরার নবী হদ্দে আঁর যিয়ান আছে ইয়ান আঁই ব্যবহার ন গরি, ইয়ান এই যে রাই দি। তো সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, ইয়ান আঁরাল্লা মারি দো। অর্থাৎ জন্নতর মইধ্যে আঁরা বেগ্গুন যেন অনর ফোঁয়ারে এক্কান দি থাইত ফারি, ইয়ান গরি দো না। রসুলে হদ্দে না, ন গইজ্জুম। সাহাবায়ে কেরাম অলে হদ্দে, ন গইল্লে ইয়ান কেন? স্পেশাল হাসান হোসেন তারা, হযরত ফাতেমা তারা, ইতারাল্লা গরিবো দে। রসুলে হদ্দে না, ইতারাল্লাও ন গরিবো। আঁই ফাতেমারে উদ্দো ডাইয়েরে হই দি দে, يا فاطمة أنقذي نفسك من النار। ও ফাতেমা, তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচাই লও। ইন আঁই ইতারারে হই দি। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, সমস্ত নবীরে আল্লায় যে এক্কান পাওয়ার দিয়ে, যে হনো দোয়া গইল্লে কবুল গরিবো। নবী বেগ্গুনে যদি দোয়া ইয়ান গরি ফেলাইয়্যে দে, অনে কেন গইত্তেন? অনে দোয়া ইয়ান হাল্লা রাই দিয়ন দে? আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, তুঁয়ারা তো ঈমান আইন্যো দে আমি নবীরে চাইয়েরে না, তুঁয়ারা ঈমান আইন্যো দে আমি নবীরে চাইয়েরে। আঁই দোয়া ইয়ান হাল্লা রাই দি হইত ফারনি? কিয়ামতর আগ ফইজ্জন্ত আমার হদুন গুনাগার উম্মত আইবো, যারার গুনাত্তুন বারা সোয়াব হম অই যাইবোই, গুনা বাড়ি যাইবোই, ইতারার আমলনামার মইধ্যে সোয়াবর সংখ্যা হম থাইবো, গুনার সংখ্যা বেশ থাইবো। ইতারা আঁই নবীরে হনো দিন ন দেইবো, ইতারা আঁই নবীর উঅর ঈমান আনিবো, আমি নবীরে মুহাব্বত গরিবো। ইতারার সামনে যদি আমি নবীরে হনকিয়ায় অপমান গইল্লে, হনকিয়ায় যদি আমি নবীর মান সম্মানর হানি গরে, তারা রাজপথর মইধ্যে লামিয়েরে আমার সম্মান এবং ইজ্জত প্রতিষ্ঠার লাই বুলি নিজর জীবন বাজি রাহিয়েরে তারা আন্দোলন সংগ্রাম গরিবো। আমার খতমে নবুয়তর চেয়ার লইয়েরে যেঁত্তে কাদিয়ানি অলে টানাটানি গরিবো, আমার ওই সমস্ত কিয়ামতর আগর উম্মত অল বুকর তাজা রক্ত ঢালি দি খতমে নবুয়তর চেয়ারর হেফাজত গরিবো। এইল্লা হদুন আঁর গুনাগার উম্মত কিয়ামতর আগে আইবো। আঁই দোয়া, স্পেশাল দোয়া যিয়ান আছে ইয়ান হাল্লা রাই দি হইত ফারনি? ও আমার সাহাবী, দোয়া ইয়ান আঁই দুনিয়ার মইধ্যে ন গরিগিয়ুম, ইয়ান আঁই কিয়ামতর ময়দানত আমার গুনাগার উম্মত অলল্লাই দোয়া ইয়ান গরিয়েরে, আঁর গুনাগার উম্মত অলরে জাহান্নামত্তুন বাইর গরি, আমার সমস্ত উম্মত বেগ্গুনরে আঁই জন্নতমুখী গরি দিয়ুম। সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا، یتیموں کا والی، غلاموں کے مولا، خطاکار سے درگزر کرنے والا، خطاکار سے درگزر کرنے والا، بداندیش کے دل میں کر کرنے والا، اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ وما أرسلناك إلا رحمة للعالمين۔ আলামিন। আল্লাহ হদ্দে, ও আমার হাবিব, অনর ফাটানিত্তুন, অনরে দুনিয়াত ফাটাই দিয়ানত্তুন তামাম বিশ্ববাসী উপকারিত অইবো। বেগ্গুনল্লাই আঁই রহমত হিসাবে অনরে প্রেরণ গরিগি। আল্লাহর পয়গম্বর যিবারে আল্লাহ রহমত হিসাবে প্রেরণ গরিগিয়ে, ইবার আদর্শ উম্মতল্লাই গজব অইবো নে রহমত অইবো, হঅ চাই? রসুল যিবারে সমগ্র বিশ্বল্লাই রহমত বানাই ফাটাইয়ে, ইবার আদর্শয়ান উম্মতল্লাই রহমত অইবো নে গজব অইবো? কিন্তু আঁরা ইয়া গজবে ফরিণত গরিগি। কিয়ে ফরিণত গরিগি? নবীর আদর্শত্তুন বাইরে গেইয়ে গজব। উগ্গা মেসাল দিলে বুঝিবান। মাছল্লাই শান্তি অইয়ে দে হডে, ফোয়ানাত নাকি ফানিত? উম্মতল্লাই শান্তি অইয়ে দে রসুলর আদর্শর ভিতরে। হনকিয়ে যদি, মাছে যদি স্বাধীনতা তুয়াইয়েরে এন হয়, দীর্ঘদিন পানির ভিতর বন্দি থাকবো না, যে কোনোভাবে আমি পানি থেকে বের হবই হব, এন হই ফাল্লাইয়েরে যদি রোডর মধ্যে আই যাগই দে অয়, সিএনজি চাক্কার তলে দিলে শেষ অই যাইবো। ইয়ো উম্মতল্লাই শান্তি অইয়ে দে হডে, নবীর আদর্শর ভিতর। নবীর আদর্শত্তুন এক কদম বাইরে গেইয়ে নাকি, নবীর আদর্শরে বাদ দিয়েরে অনে আধুনিকতার লেভেলে ইহুদি খ্রিস্টান অলর কালচার গ্রহণ গরি গিয়ন নাকি, ফদে ফদে বিফদত ফরিবান। এই ইহুদি খ্রিস্টান অলে ঠেঙর নিচে দিয়েরে জুতা দি ফিছি ফেলাইবো দে ঠার না। আল্লায় ফরমাদ্দে, "ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" আল্লায় হদ্দে, ও আমার নবী, আমার হাবিব, আঁই অনরে সমস্ত জগৎবাসীল্লাই রহমত স্বরূপ, রহমত হিসাবে প্রেরণ গরিগি। আয়াতর অর্থ বুঝিলে হন চাই, আঁরার নবী সমস্ত জগৎবাসীল্লাই কি? রহমত। কেনে রহমত? শুধু মানুষল্লাই রহমত দে না। সরকারি দলল্লাই রহমত, বিরোধী দলল্লাই গজব, এন না? রিক্সাওয়ালাল্লাই রহমত, সিএনজিওয়ালাল্লাই গজব, এন না? আলেম অলল্লাই রহমত, আওয়াম অলল্লাই গজব, এন না? ইন ভাগ নাই। মুসলমান অলল্লাই যেন আঁরার নবী রহমত, বেঈমান অলল্লাই আঁরার নবী রহমত। আঁরার নবীর আগমনে শুধু মুসলমান জিত্তে দে নয়, বেঈমান অলও জিত্তে। আঁরার নবী গাছল্লাইও রহমত, আঁরার নবী ফাইক ফশুল্লাইও রহমত, আঁরার নবী হাইওয়ান, চতুষ্পদ জন্তু, গরু ছাগলল্লাইও রহমত। আঁরার নবী মরতফুয়াল্লাই যেন রহমত, মাইয়াফুয়াল্লাইও রহমত। কেনে? নবী আইবার আগে, ইসলাম আইবার আগে, মাইয়াফুয়াল অধিকারল্লাই আন্দোলন গরিবো দূরর হতা, বাঁচি থাহনর সুযুগ অদ্দ মাইয়াফুয়ালল্লাই ন আছিল। আন্দোলন গরিত ফারিবো দে রোডত বাঁচি থাইলে না মরি গেলে? মারি ফেলেদ্দে এত্তুন বাঁচাই লইয়ে দে নবীয়ে। আরো মারেদ্দে তরিকা, তর্জ, নিয়ম, পদ্ধতি, সিস্টেম কিরকম? গাঁরিয়েরে মারেদ্দে। উগ্গা অইয়ে দে মারিয়েরে গাঁরন। উঅরে মারি ফেলাইয়ে, মেডিত গাঁরি ফেলাইয়ে। ইবা কি? ইসলাম আইবার আগে মাইয়াফুয়ালরে মারিয়েরে গাঁইত্তো দে নয়, গাঁরিয়েরে মাইত্তো দে। তার মানে জিয়াতা গাঁরি ফেলাইতো, এডে মরি যাইতো। ইবারে হয় দে কি? উগ্গা অইয়ে দে মারিয়েরে গাঁরন, আর উগ্গা অইয়ে দে গাঁরিয়েরে মারন। নবী আইবার আগে মাইয়াফুয়ালরে কি মারিয়েরে গাঁইত্তো দে না গাঁরিয়েরে মাইত্তো দে? ইসলাম আইবার আগে মাইয়াফুয়া অন্নান দুনিয়াত থাহন্নান অদ্দ হনিক্কায় ন চায়। এমনকি বর্তমান যে সমস্ত ইউরোপ কান্ট্রি অলে নারী স্বাধীনতার স্লোগান দি মাইয়াফুয়ালরে উলঙ্গভাবে রোডর মইধ্যে উপস্থাপন গইত্তো চার, তারার ধারণা, তারার মন মানসিকতা হইল্লা নিকৃষ্ট আছিল চঅন। ইতারা এক সময় হইয়ে দে, মাইয়াফুয়া যুন আছুন, পূর্ণ মানুষ অদ্দ নয়, অর্ধক মানুষ। মাইয়াফুয়া যুন আছুন, ইতারা মানুষ উন্নতির ফঁথে বাধা মনে গইত্তো মাইয়াফুয়ারে। মাইয়াফুয়ালর ভিতরে শয়তানি এক্কান আত্মা এক্সট্রা আছে, এন মনে গইত্তো। এতল্লাই ইতারার হাঁছে যদি আরবর সেই আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগত হনো উগ্গা বাফরে যদি যাইয়েরে এন হইতো, এই আব্দুল শুকুর, তোত্তু উগ্গা জেরফুয়া অইয়ে, এন হইলে চেয়ারা ইয়ান বলে ছাতির নান হালা গরি ফেলাইতো। আঁই হইত, কুরআনত আছে দে। وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. আল্লাহ কুরআনত ফরমাদ্দে, ইতারারে যেত্তে হোয়া যাইতো, তোত্তু উগ্গা জেরফুয়া অইয়ে, ظل وجهه مسودا, চেয়ারা ইয়ান হালা সুচিক্কা অই যাইতো, وهو كظيم, গুস্সা অই যেত, يتوارى من القوم, ঘরত্তু আর বাইর নঅর, কিয়া? মাইনষে আতিক্কে মাইয়াফুয়ার বাফ কে অইয়ে ছয়টা সেরাই ফেলে। তহন এই বাফ অলে নিজর কন্যা সন্তান অলরে মাটির নিচে জীবিত দাফন গরি আইস্তো। কিয়া? শুধু মাইয়াফুয়া কে অইয়ে অফরাধ ইয়া। তইলে ইসলাম আইবার আগে মাইয়াফুয়ালর হনো দাম আছিল নি? আজিয়া যে মাইয়াফুয়ালে এন হর, বেগ্গুনে ন। কিছু কুজ্ঞানর অধিকারী, শিক্ষিত নামধারী মূর্খ, ইসলাম আঁরারে বন্দি গরি রাইক্যে ঘরর ভিতর, ইসলাম আঁরার উঅর জুলুম গরি গিয়ে, নবী আঁরার উঅর জুলুম গরি গিয়ে, নবীয়ে জুলুম গরি গিয়ে দে নয়, ইসলামে জুলুম গরি গিয়ে দে নয়, জীবিত দাফন গরেদ্দে এত্তুন বাঁচাই লইয়ে দে ইসলাম এবং ইসলামর নবী মুহাম্মাদুর রাসূলুল্লাহ। পৃথিবীত এর আগে হনিকে এই বিষয়ে আলোচনা ন গরে। সমস্ত বেগ্গুনে একতরফিয়া যারে যে মারিয়েরে বড় অইত্তারে। অজ্ঞতার যুগ মানি। এহন আর না নে রে, ইয়াইনর কিছু নমুনা এহন দেহা ন যায়? এই নেই? ন মাতিয়েরে ন থাইক্যো হনিকে। শুধু এক হাজার বেগ্গিন মৌলইরে তাই ন হই। আরে বাজিলে মৌলই বাজুক। এনে বেগ্গুনে হ। সেই অজ্ঞতার যুগ, বর্বরতার যুগত অন্যায়, অত্যাচার, খুন, খারাবি, সন্ত্রাসী, দুর্নীতি যেভাবে ওপেন চইল্যে, এহন ইনর নমুনা দেহা যায় নে ন যায়? হনো কিয়াই ন মাতে। সর্বপ্রথম এই জাতিরে অন্যায় অত্যাচারত্তুন উদ্ধার গরিবার লাই এই পৃথিবীর বুকত রহমত হিসাবে আল্লায় প্রেরণ গরেদ্দে সর্বকালের সর্বশ্রেষ্ঠ মহামানব, সর্বশ্রেষ্ঠ মহান চরিত্রের অধিকারী আঁরার নবী, সমস্ত নবী অলর নবী, কুল কায়নাতর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাইয়াফুয়াল বাঁচিয়ে তো তাই ন ফারে। এ টাইমর মধ্যে আই আল্লাহর রসুলে কি ঘোষণা দিয়ে? আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, হনিকিয়ায় যদি দুইজন কন্যা সন্তান সুন্দর গরি লালন ফালন গরি আদব কায়দা শিক্ষা দি বিবাহ শাদির ব্যবস্থা গরি দিলা, দুইজন কন্যা সন্তান লালনকারী পিতা বাপ, আমি নবীর ফোঁয়ারে জন্নতত এইভাবে ফাশাফাশি তাইবো। সুবহানাল্লাহ। সাহাবি উগ্গুয়া থিয়াইয়েরে হদ্দে, হুজুর, আঁত্তুন তো মাইয়াফুয়া আছে দে উগ্গুয়া, কেন গরিয়ুম? আল্লাহর পয়গম্বরে ফরমাদ্দে, উগ্গুয়া ইবারেও সুন্দরভাবে লালন ফালন গরিয়েরে বিবাহ শাদির ব্যবস্থা গর। তুঁই একজন নারীরে, একজন কন্যারে লালনকারী বাফ, আমি নবীর ফোঁয়ারে জন্নতত তাইবো। সুবহানাল্লাহ। শুধু তা নয়, আল্লাহর পয়গম্বর নারী জাতির যথাযথ অধিকার বাস্তবায়ন গরের। ও দুনিয়ার মানুষ অল, যেই যুগত মইধ্যে নারীরে অর্ধ মানুষ হঅর, যেই যুগত মইধ্যে নারীত্তুন মাসিক অইলে ঘরত রাইবল্লাই ফইজ্জন্ত জাগা নাই, মাইয়াফোয়া যারাত্তুন মাসিক অইতো ঘরত্তুন বাইর গরিয়েরে ডাস্টবিনর ফাশে লই যাই ময়লা আবর্জনা ফেলাই দে জাগা ইনত সিয়ল দিয়েরে বাঁধি রাইতো, ঘরত থাইবার জাগা ন আছিল। যেই যুগত মহিলা অলর স্বামী মারা গেলে মাইয়াফোয়া ইবার ফিছু দিয়েরে আগুনর বেনা ধরাই দিয়েরে গুরা সমাজর মইধ্যে বেইজ্জত গরা যাইতো। তুই এইল্লা অনাস্তিয়া মাইয়াফোয়া কা অইলি, তোর জামাই কা মারা গিয়ে? স্বামী মারা যঅনর ফরে সন্তান অলে বাফর সম্পদ ভাগ গইত্তো দে নয়, নাউজুবিল্লাহ। নিজর সন্তানে মারে ফইজ্জন্ত শাদি গরি ফেলাইতো, বিয়া গরি ফেলাইতো, নাউজুবিল্লাহ। আল্লাহর পয়গাম্বর দুনিয়ার মইধ্যে আগমন গরি গিয়ে। ফইলা ঘোষণা দিয়ে দে তিনজন মহিলা, তিনজন কন্যা সন্তান লালন পালন গরো, জন্নত। আবার হদ্দে দুইজন লালন পালন গইল্লেও জন্নত। আবার হদ্দে একজন লালন পালন গইল্লেও জন্নত। শুধু তা নয়, আল্লাহর পয়গাম্বরে আরো ঘোষণা দের, নারী জাতি ইবা যদি তোঁয়ারার মা অইয়ে দে অয়, আমি নবী ঘোষণা দিলাম, ও দুনিয়ার জগতর সন্তান অল, জন্নত যদি ফাইতো চঅ দে অয়, বেশি দূরে দুঁরা ফইত্তো নয়, তোঁয়ার মার ফায়ের নিচে আমি নবী তোঁয়ারাল্লাই জন্নতর ঘোষণা দিলাম। সুবহানাল্লাহ। নারী জাতি ইবা যদি মা অইয়ে দে অয়, কেন মর্তবা? আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, তোঁয়ারার ঘরর মইধ্যে যেই বুড়া মা আছে, বাফ আছে, চেয়ারা সুন্দর নয়, বেশি স্ট্রং নয়, বেশি সাজিগুজি ন থাহে, চেয়ারা ফুয়াই গিয়ই, চাম ঢুলি ফরি গিয়ই, এইল্লা বুড়া মা, বুড়া বাফ, হনিক্যা যদি মোহাব্বতর নজরে একবার চাইত ফারো, অ ইবা আঁর মায়া, ইবা আঁর বাফিয়া, এইল্লা যদি উগ্গা মোহাব্বতর নজরে চাইয়ো দে অয়, আল্লাহর পয়গাম্বরে ঘোষণা দেদ্দে, في كل نظرة حجة مبرورة। 7 লাখ টিঁয়া হরচ গরিয়েরে হজ গরি গিয়ে দে ইয়ান কবুল অইয়ে দে গ্যারান্টি নাই। ও মুসলমান অল, ঘরত আছে দে মার মিক্কা উগ্গা রহমতর দৃষ্টি দঅ, বাফর মিক্কা উগ্গা রহমতর দৃষ্টি দঅ। আমি নবী ঘোষণা দিলাম, রহমতর দৃষ্টি একবার দঅনর সাথে সাথে একখান কবুল অইয়ে দে হজর সওয়াব আমলনামাত দান গরি দিবো। সুবহানাল্লাহ। সাহাবী উগ্গা বলে থিয়াই গিয়ে, হুজুর, إن نظرت في كل يوم 100 مرة। আঁই যদি একদিনে আঁর মার মিক্কা, বাফর মিক্কা 100 বার চাই, আল্লাহর পয়গাম্বরে ফরমাদ্দে, ওয়া, দুনিয়ার সরকারে জনগণরে দিলে ফুরাই যাগই, ন ফুরায়? ফুরাই যাগই দে, আবার ট্যাক্স বাড়াই ফেলা ফরে, তেলর দাম বাড়াই ফেলা ফরে, চইলর দাম বাড়াই ফেলা ফরে, ফিঁয়াজর দাম বাড়াই ফেলা ফরে। কিয়া? ইন্দি গুড়ুঙত যেত্তে এডে যেত্তে টিঁয়া ফুরাই যাগই, উনো দে এডে চাবাই দে নে ন দে? হদ্দে ওয়া, দুনিয়ার সরকার যিবা আছে ইবা দিলে ফুরায়, আল্লায় যেত্তে বন্দারে দান গরে ফুরায় নে? আবার দুনিয়ার সরকার যিবা আছে ইবা বন্দা বেগ্গুনরে দিত ফারে নে? কেনগরি ফারিবো? যিন বাজেট গরি গিয়ে ইন তো ঠিক মতো ফোঁছাই ন ফারে। আইয়ে দে 12 কেজি, দে দে 8 কেজি, হদ্দে 4 কেজি, হদ্দে ন জানি। চেষ্টা গরি যাইত ফারিবা দে। পরিপূর্ণ জনগণর প্রয়োজন সরকারে ফুরা গরিত ফাইত্তো ন। আইচ্ছা, ওয়া ধরো, চেয়ারম্যানর হাঁছে এক্কান বিচার গেইয়ে। এওসিআর চেয়ারম্যান জনাব আবু সালেহ, ইবার হাঁছে এক্কান বিচার গেইয়ে। বাদী বিবাদী চাইরজনর ধর আষ্ট জন বোর্ড অফিসর মইধ্যে ঢুইক্কে। আষ্ট জন বেগ্গুন একসাথে যদি আওয়াজ গরে, চেয়ারম্যান উনিবো না? উনিবো, ন বুঝিবো। হাইয়ো মাইয়ো বুঝিবো দে, আরে কি বুঝিবো? এক্কুবারে আষ্ট জনে মাতিলে বুঝে না? এই যে এক্কান বাজে মালর দোয়ানত যাইয়েরে যদি অনে সদরর ইয়ত যাইয়েরে যদি একজনে হদ্দে 1 কেজি ফিঁয়াজ দঅ, আর একজনে হদ্দে আধা কেজি রোহন দঅ, আর একজনে হদ্দে 2 কেজি তেল দঅ, আর একজনে হদ্দে 1 কেজি চুরা দঅ। কিছুক্ষণ ফরে হদ্দে, "থিয়া, একজন একজন হঅ।" চেয়ারম্যানর হাঁছে যেত্তে বিচার গেইয়ে, ইবা আবু জাহাল অক, আনা মশালিম অক, বিচার ইয়ান প্রয়োজনে এমপিয়ে গরক, মন্ত্রীয়ে গরক, এক্কুবারে যদি চাইর ফাঁচ জন ইতারার সামনে মাতে, হ্যাঁ? ইতারা কি হইবো? এই! টামি শুনো। তে তিয়া। কেন এর আগে তুই হ? তোর কাছে শেষ অইয়ে না? কথা শেষ অইয়ে। তুই আর না মাতিস। রাখ। তারপরে তুই হ। হয় না না হয়? তইলে আঁরা মানুষ হইলে দুর্বল হয়। ইবা গুরা ইউনিয়নর চেয়ারম্যান অইয়েরে চাইরজনর হতা এক্কুবারে ন উনে। উনিলেও ন বুঝে। হইলে দুর্বল। আর আল্লাহ হারে হয়? হাদিসে কুদসির মধ্যে আল্লায় ফরমাদ্দে, বান্দা, لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد واحد. আল্লাহ হদ্দে, বান্দা, এহন যেদুন আছো, আগে যেদুগ্গুন মানুষ আছিল, মাইয়াফুয়া যেদুগ্গুন আছো, মরদফুয়া যেদুগ্গুন আছো, মানুষ নয়, জিন অল ফইয্যন্ত বেগ্গুন, সমস্ত সৃষ্টি বস্তু বেগ্গুন যদি এক জাগাত একত্রিত অইয়েরে এক একজনে এক এক্কান জিনিস আমি আল্লাহত্তুন খুঁজো এক টাইমত এক্কুবারে, فأعطيت كل سائل مسألته ما نقص من ملكي شيئا. আমি আল্লায় সমস্ত বেগ্গুনর মনর বাসনা মুহূর্তর ভিতর ফুরন গরিত ফারিগম। আমার রাজত্বত্তুন এক চুল ফরিমাণ হমিতো নয়। সুবহানাল্লাহ। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আল্লাহ দিলে ন ফুরায়, আল্লাহ দিলে ন ফুরায়। সাহাবি ইবা হদ্দে, হুজুর, আঁই আঁর মার মিক্কা ডেইলি 100 বার চাইলে, হদ্দে আল্লাহ 100তান কবুল অইয়ে দে হজর সওয়াব দান গরিবো। হদ্দে মাইয়াফুয়া যিবা আছে, ইবা যদি বউ অইয়ে দে অয়, আল্লাহ কুরআনত ফরমাদ্দে, هن لباس لكم وأنتم لباس لهن. علم الله أنكم كنتم تختانون أنفسكم فتاب عليكم وعفا عنكم. আল্লাহ হদ্দে, এই, এক সময় রুজা আছিল দে বেশি ধরো, তুঁয়ারারে আঁই নবীর উছিলায় রুজারে সহজ গরি দিয়ি। কেনে? আগের রুজার মইধ্যে রাতিও ইস্তিরির লয় সাক্ষাৎ গরি ন ফাইত্তো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুত্তুন এক সময় ভুল অই গিয়ই, রসুলর হাছে আইস্যে, আইয়েরে হদ্দে, হুজুর, আঁই তো রমজানর মইধ্যে গত রাতি আঁর ইস্তিরির লয় সাক্ষাৎ গরি ফেলাইয়ি, কেন অইবো? রসুলে হদ্দে, রুজা? হদ্দে, অয় হুজুর, ভুল অইয়ে দে। হদ্দে, অপেক্ষা গরো, চাই তুঁয়ার উছিলায় অইলে আল্লাহ নতুন হনো বিধান নাজিল গরে নে চাই। এন হই, এনে কিছুক্ষণর ভিতর জিবরাইল আলাইহিস সালাম আইয়েরে কোরআন শরীফর আয়াত নাজিল গরি দিয়ে, أحل لكم, তোমাদের জন্য বৈধ করে দেওয়া হলো, হালাল করে দেওয়া হলো, ليلة الصيام, রমজান মাসত রাতিয়া, الرفث إلى نسائكم، أي الذهاب إلى نسائكم, ইস্তিরির লয় সাক্ষাৎ গরন। কিয়া? হদ্দে, هن لباس لكم وأنتم لباس لهن. স্বামী অলর লাই ইস্তিরি অল পোশাকর মতো, ইস্তিরির লাই স্বামী অল পোশাকর মতো। পোশাক ছাড়া যেন মানুষ থাইত ন ফারে, ইস্তিরি ছাড়া স্বামী, স্বামী ছাড়া ইস্তিরি থাইত ন ফারে। অথবা পোশাক যেন মানুষর সৌন্দর্য বাড়ায়, ইস্তিরির সৌন্দর্য অইয়ে দে স্বামী, স্বামীর সৌন্দর্য অইয়ে দে ইস্তিরি। আল্লাহ হদ্দে, علم الله أنكم كنتم تختانون أنفسكم فتاب عليكم وعفا عنكم. তইলে মাইয়াফুয়া অলরে পোশাক হিসাবে গইর্গে মরদফুয়ার লাই। পোশাক ফেলাই রাহে দে না ফোঁয়ারে রাহে দে সবসময়? তইলে দেইক্কো নি মাইয়াফুয়া অলর দাম। মা অইলে এক ডইল্যা মর্তবা, বউ অইলে এক ডইল্যা মর্তবা, ঝি অইলে এব্বে জন্নত হামাইত ফারের, বইন অইলে আরেক ডইল্যা মর্তবা। নারী জাতির লাই নবী গজব অইয়ে না রহমত অইয়ে? রিকশাওয়ালার লাই? রিকশা যুনে চালায় উনে হর, আর উনে ন হর। সিএনজি ওয়ালা গুস্সা অই যাইবো আবার। বড় অসুবিধে। শুধু রিকশা তো সিএনজি ওয়ালা ন, যেদুগ্গুন মানুষ নিজর আতে হামাইয়েরে রুজগার গরে, নিজর আতে কি গরে? হামাইয়েরে জীবিকা উপার্জন গরে। উন বেগ্গুনর লাই বলে আল্লাহর নবী রহমত। কেন রহমত? উগ্গুয়া গরিব সাহাবি। যিবায় চাষ গরে, জবিনর মইধ্যে খেতি হলা গরে। তই এক গজা ফোঁয়ারা কোদাল ধইত্তে ধইত্তে আতর মইধ্যে কি অই গিয়ে? ছাট চিনো না মা? ছাট অই গিয়ে। আত ছাট অই গেলে নরম অই যাগই দে ন? দরো অই যাগই। আঁরার নবীর হাত মুবারক আছিল দে বলে বেশি নরম। এব্বে রেশমর হঅর যেইল্লা মুলায়েম, নরম সরম, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাত মুবারক আছিল দে এইল্লা নরম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান আদত আছিল দে, অভ্যাস আছিল দে, হনিক্কা যদি হুজুরল্লা মুসাফা গইত্তো এনগরি, হুজুরে বলে ইবার চেহারা উজু চাইয়েরে উগ্গা মুচকি হাসি দিতো। যেতক্কন ফইয্যন্ত ইবায় নিজে আত ন লয়, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর ফক্কত্তুন আত ছাড়ি ন দিতো। ইবার অন্তর জয় গরিবল্লা, খুশি গরিবল্লা। এহন ইবা গরিব মানুষ, আতর মইধ্যে আছে দে কি? ছাট, আত ইন দরো। হুজুরল্লা মুসাফা গরি গিয়ে, হুজুরে ঠার ফাইয়ে দরো দরো বাজের দে। তা আল্লার রসুলে ফুছার দে, "ও, তুঁই কি হাম গরো?" হুজুর, আঁই গরিব মানুষ। এনে এডে জবিনর মইধ্যে এক্কা চাষবাস গরিয়েরে, খেতি হলা গরিয়েরে খাই দে গরিব মানুষ। এবে মন্নান সুন্দর গরিয়েরে হই। আল্লার পয়গাম্বরে হঅদ্দে, "ও, তুঁই গরিব দে মন ছোড গরি আঁরে ইয়ান হঅদ্দে না গরিব মানুষ বলি?" হঅদ্দে, "হুজুর, অনে আঁত্তু কিয়ল্লা ফুছার লইয়্যো?" হঅ, "তুঁয়ার আতর মইধ্যে ছাট দেইক্যি দে ফুছার লইয়্যি দে। তুঁই ইয়াল্লা মন ছোড ন গরিয়ো। আমি নবী ঘোষণা দিলাম, আল কাসিবু হাবিবুল্লাহ, নিজর হাতে যারা উপার্জন গরি জীবিকা উপার্জন গরে, আঁই নবী ঘোষণা দিলাম, ও বেগ্গুন আল্লার বন্ধু।" তইলে আঁরার নবী মাইয়াফুয়া অলল্লাইও রহমত, মরদফুয়া অলল্লাইও রহমত। মরদফুয়ার মইধ্যে যারা নাকি নিজর হাতে জীবিকা উপার্জন গরে, তারাল্লাইও রহমত। যারা ব্যবসা গরে, তারাল্লাইও রহমত। কেন রহমত? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: التاجر الصدوق الأمين مع النبيين والصديقين والشهداء। আল্লার পয়গাম্বরে বয়ান ফরমার, যেই সমস্ত আমানতদার সততার সহিত যারা ব্যবসা গরে, টিঁয়া হামাইবল্লা কাস্টমাররে ধোঁকা ন দে, দুই নম্বররে এক নম্বর হইয়েরে মানুষ অলরে ন ঠকায়, সততার সহিত যারা ব্যবসা গরিবো, ব্যবসার বেলাত যাইয়েরে মিথ্যা শপথ ন গরিবো, মানুষ অলরে ন ঠকাইবো। আল্লার পয়গাম্বরে তারার বেফারে হঅদ্দে, ইতারার হাশর অইবো দে হাল্লাই? مع النبيين, নবী অলর ফোঁয়ারে, والصديقين, সিদ্দিক অলর ফোঁয়ারে, والشهداء, শহীদ অলর ফোঁয়ারে। সুবহানাল্লাহ। আল্লার পয়গাম্বর ব্যবসায়ী অলল্লাইও রহমত, কৃষক অলল্লাইও রহমত, যারা চাকরিজীবী আছে তারাল্লাইও রহমত। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, সামনে যে রমজান আইয়ের, দোয়ানর মইধ্যে চাকর ফুয়া আছে, দোয়ানর মইধ্যে কর্মচারী আছে, ও মিল কারখানার মালিক অল, অনর কারখানার মইধ্যে চাকর ফুয়া আছে, কর্মচারী আছে। আল্লার পয়গাম্বরে বয়ান ফরমার, রমজান মাসর মইধ্যে এবাদতল্লা বুলি রোজা থাইক্যে দে ইয়ানর খাতিরে হনকিয়ায় যদি নিজর কর্মচারীরে ডিউটি হমাই দে, ডিউটি ইয়া হমাই দে নে বাড়াই দে আরো রোজা? আগে 8 ঘন্টা তাইলে হয়তো ইয়া 12 ঘন্টা গরা ফরিবো। কিয়া? ফুরা 11 মাস টিয়া চুরি গরি দিয়ে, ইয়া রোজা অইবো ডাহাতির মাস। না? এই, আঁরার দেশত এইল্লা নিয়ম অই যারগই যে 11 মাস টিয়া চুরি গইল্লে রোজা তাইলে কি গরার দরকার? ইতে হদ্দে 11 মাস টিয়া বেশি ন ফারি যে তো অসুবিধা নাই, রোজা এক মাস বাইচ্চুম দে শুধু ফুরা বছরল্লা কেনে? অইয়্যে ন অইয়্যে মিছা হতা বানাই। আরো ফুয়ারা আইবো দে হন্নুন, যে মিছা হতা যত বেশ জানে, দুয়ানর মইধ্যে ইতার দাম তত বেশি। যিবা মিছা হতা ন জানে, ইতারে বাদ দি মুরা উগ্গা দি বোয়া গরাই দিয়ে, "আপা আসো, আপা আসো", এন গরে। হ্যাঁ? আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, হনিকিয়া যদি রমজান মাসত কর্মচারীয়ে রোজা থাইক্যে দে, ডিউটি যদি হমাই দিয়ো দে, হালকা গরি দিয়ো দে, যদি হইত ফারো দে, ও কর্মচারী রোজা থাইক্যোস ভাই, তুই রোজা লইয়েরে এদ্দুর লাম্বা ডিউটি ন গর। আগে ডিউটি গরা ফইত্তো 8 ঘন্টা, এহন 2 ঘন্টা গরিবি দে। পয়গাম্বরে ফরমাদ্দে, যেই সদরে, যেই মালিকে নিজর কর্মচারীর ডিউটি হালকা গরি দিবো রমজানত, কিয়ামতর ময়দানত আল্লায় ওই সদর ইবারে, মালিক ইবারে সমস্ত আজাব গজবত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। আঁরার পয়গাম্বর মানুষ অলর লাই রহমত, মাইয়াফুয়া অলর লাই রহমত, সদর অলর লাই রহমত, নিজর হাতে উপার্জন গরে দে তারার লাই রহমত, কর্মচারী যারা আছে তারার লাই রহমত, এমনকি হাইওয়ানর লাই রহমত। উগ্গা বলে উট। কি? উট ইবা রসুলর হাঁছে আইস্যে। আইয়েরে সালাম গরি। উটে সালাম ন গরে? আঁই তো অনে ন বুইজ্জুম দে, রসুলে বুঝিবো। কে রসুল ইবা শুধু মাইনষর নবী নয়, যেদুক্কুন সৃষ্টি জগৎ আছে, সমস্ত সৃষ্টি জগতর লাই আঁরার নবী অইয়্যে দে নবী। সুবহানাল্লাহ। উট ইবা সালাম দিয়েরে বলে রসুলরে এক্কান বিচার দিয়ে। উটে কি হঅর? হঅর হুজুর, আঁর মালিকে আঁত্তুন হাম লোয়ায় দে বেশি, হানা দে দে হম, ডিউটি গরায় দে বেশি, হানা দে দে হম, সময় বেশি হম দে, আঁরে ঘুম যাইতে অদ্দো সময় ন দে। আঁই অনর হাঁছে বিচার লইয়েরে আইস্যি দে। আল্লার পয়গাম্বরে উটর মালিকরে ডাহা ফাটাইয়্যে, এই উটর মালিক ইক্কা আই। ইবা উট হার? হঅদ্দে হুজুর আঁর। হঅদ্দে তুঁই বলে ইবারে হানা দঅ দে হম, হাম লুঅ দে বেশি। যারা চাষবাস গরো খুব সতর্ক থাইবা। আল্লার পয়গাম্বরে বয়ান ফরমার, ইত্তাকুল্লাহ ফি হাযিহিল বাহাইমিল মুজিমা। চতুষ্পদ জন্তুর বেফারে আল্লারে ডরো, আল্লারে ডরো। ইতারাত্তুন জুবান নাই, হই ন ফারের, অনত্তুন জুবান আছে, বিবেক আছে, বুঝা ন ফরিবো না? গরু লইয়েরে আল চইবেন ঠিক আছে, হদ্দুর ফইয্যন্ত উগ্গুয়া গরুয়ে হষ্ট সইজ্য গরিত ফারে অনত্তুন বুঝা ফরিবো। আল্লার পয়গাম্বরে বলে উডর মালিকরে হঅদ্দে, ওয়া কি হতা? উডে তো তোঁয়ার নামে মামলা দায়ের গরি গিয়ে, তুঁই ইবাত্তুন হাম লঅ দে বেশি, হানা ফিনা দঅ দে হম। এনকে গইল্যে? ইবা বলে নরম অই গিয়ে, হুজুর, ঠিক আছে। আঁই ভুল অই গিয়্যি দে, আর জীবনত এইল্যা ন অইবো। আর জীবনত এইল্যা ন অইবো। আজিয়াত্তুন উট ইবারে আঁই এব্বা আজাদ গরি দিলি, ইবাত্তুন আর হনো হাম লইতাম ন, হনো খেদমত লইতাম ন। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, উগ্গুয়া উডল্লাইও আঁরার নবী রহমত। মানুষ অলল্লাই যেন রহমত, হাইওয়ান অলল্লাইও রহমত। এতল্লা আল্লাহ হঅদ্দে, "ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" আঁই ও নবী অনরে সমগ্র বিশ্ববাসীল্লা রহমত হিসাবে ফাটাইয়্যি। ছোড ফোয়া অলল্লাইও আল্লার পয়গাম্বর রহমত, যুবক অলল্লাইও আল্লার পয়গাম্বর রহমত, বৃদ্ধ যারা আছে বুড়া ইতারাল্লাইও আল্লার পয়গাম্বর রহমত। ইমানদারল্লাই যেন রহমত, বেইমান অলল্লাইও রহমত। ইমানদারল্লাই কেনে রহমত, বেইমান অলল্লাই কেনে রহমত। আল্লার পয়গাম্বরে হাদিসে পাকর মইধ্যে বয়ান ফরমার, হঅদ্দে ওয়া আল্লায় আঁরে দুনিয়ার মইধ্যে ফাটাইয়্যে দে, সমগ্র বিশ্বর মানুষ বেগ্গুনল্লাই শান্তি প্রতিষ্ঠিত গরিবল্লাই। ঈসা পয়গাম্বররে আল্লায় যেঁত্তে আসমানত তুলি ফেলাইয়্যে, 581 বছর ফইয্যন্ত জমিনল্লাই আসমানল্লাই হনো যোগাযোগ ন আছিল, সম্পর্ক ন আছিল। মানুষ যারে মারি যে বড় অইত ফারে, এইল্যা এক্কান মন মানসিকতা তৈরি অই গিয়ে। হনকিয়ায় হনকিয়াল্লাই ন্যায় ন গরের, অন্যায়ে ভরপুর, অত্যাচারে ভরপুর, জুলুমে ভরপুর, সন্ত্রাসে ভরপুর, দুর্নীতিয়ে ভরপুর, তামাম পৃথিবী অন্যায় এবং অত্যাচারে ভরপুর। এই টাইমর মইধ্যে আল্লায় আল্লার পয়গাম্বররে ফাটাইয়েরে সমস্ত অন্যায়র বিরুদ্ধে ন্যায় প্রতিষ্ঠা গরি দিয়ে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরি দিয়ে, সমস্ত জিনিস বেগ্গিনর যথাযথ অধিকার আদায় গরিবল্লাই আল্লার পয়গাম্বররে আল্লায় দুনিয়ার মইধ্যে ফাটাইয়্যে। এতল্লা পয়গাম্বরে ফরমাদ্দে, "বাআসানি রাহমাতাল লিল আলামিন ওয়া হুদাল লিল আলামিন ওয়া আমারানি রাব্বি আজ্জা ওয়া জাল্লা বিমাহকিল মাআজিফি ওয়াল মাজামির ওয়াল আওসানি ওয়াস সালিবি ওয়া আমরিল জাহিলিয়া, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" বেঈমান অল যারা আছে, ইতারার লাই রহমত। কেনে? বদরর যুদ্ধ। আতিক্কা বলে কাফের উগ্গা জাগা তুয়াই ন ফাই, ফঁত হারাইয়েরে মুসলমান অলর জাকর ভিতর ঢুকি গিয়ে। হন কাফের? সাহাবায়ে কেরাম অল যারা আছিল, 313 জন, ইতারা বলে ইবারে ধরি ফেলি, দুইজনে দুইটা হাতে ডুঁয়া চায়। এই, তোর নাম কি? হদ্দে, আঁর নাম স্বপন দাস। তুই তো সর্বনাশ। তোরে তো দেরি। তুই তো এডে মুসলমান অলরে ডাকিস দিতে নাকি? হ্যাঁ, হইতারে ধরিয়েরে সাহাবায়ে কেরাম অলে হদ্দে, এই, খুলি হ, তোরা হজন আইস্যস হ। হ। তুই ইতে চালাক। ইতে হদ্দে, ওয়াল্লাহ, লাকাসির, বউত। সংখ্যা ন হর, কি হদ্দে? বউত। ইয়ে কিয়ল্লা হদ্দে? মুসলমান অলে ডরাইবার লাই। হারন অনরে যদি হয় দে অয়, ওডা অমুক জাগাত যা, হদুন মানুষ আছে, ইতারারে এক্কা দুঁরাইয়েরে আগই। আর অনে গেইয়্যন দে অনরা চাইরজন। ইতারা হজন ইয়ান ন জানিলে এক্কান ডর ন থাইবো? দুরো মরা, আঁরা চাইরজন আইস্যি, ইতারা যদি আতিক্কা 40 জন অয়, ঝাফাই ফেললেও তো মরি যাইয়ুম, আর মারাও হইতো ন। সাহাবায়ে কেরাম অলে চিন্তা গরেদ্দে, আঁরা 313 জন। কাফের হজন আইস্যে হনে হইবো? ইতাত্তু ফুছার লর। এই তোরা হজন হইদ্দে? হদ্দে আঁরা লাকাসির, বউত। বউত তো বুঝিলাম, হজন হইদ্দে? হদ্দে ন হইয়ুম, বউত। ইতারা বলে একজনে হদ্দে, ইতারে নাকি টুসি মারিয়ুম হইদ্দে না। হজন গনি ন হইয়ে, গনি আডিয়া গরি হজন। 800 নে, 500 নে, 600 এইল্লা আডিয়া ন জানে। তেনে কি মারিয়ুম? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে ভিতরত তো ইতারা আতাআতি দি। রসুলে হদ্দে, আতাআতি গম ন। আতাআতি, এতাআতি, তেতাআতি কি ন? ইন গম নয়, এক্কা হাম গরো গই। তোঁয়ারাত্তু কেনে দে? হদ্দে হুজুর, ইবা হাফেরিয়া। ইতে ফঁত ন চিনিয়েরে আঁরারে ঢুকি দিতে তো এনগরি ফুছার লইতে ইতারা হজন ন হদ্দে। রসুলে হদ্দে, বাদ দঅ, এন ন গরিবি। ইবা কাফের কি, ইবা উগ্গা মানুষ ন? এন ন গরিবি। ইবারে ডাইক্কে, আসা, এরিক্কে, আমারে, কে বা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। আল্লাহ হদ্দে, فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك. আল্লাহ হদ্দে, আমার হাবিব, অনর জুবান, অনর মুখখানরে আঁই বেশি নরম বানাইলাম। আল্লাহর পয়গম্বরর ভাষা বেশি নরম আছিল। হনো কিয়ল্লা শক্ত হতা ন হইতো, নরম ভাষা হইতো। সাহাবায়ে কেরাম অলে ইতারে ঠুঁসি মাইত্তো চার, হজন হইলে হ, নইলে এহন চেয়ারা বদলাই দিয়ুম। আল্লাহর নবীয়ে ফইলা সাথর ডাক মারেদ্দে, আশার ইক্কা, আশার, আয়, ইন্দে আয়, বয়। আমারে মানুষ হস চাই, তারা তো এনগরি কে ধরি গেছে। নিচে আছিল এই। মাথা কাত্তাত বোলাই দিয়ে। ও ঘরত তোঁয়ার বেগ্গুন গম আছে না আল্লাহ দিলে? তো আছে। মা বাপ আছে না? আছে। তো তোঁয়ারা ইন্দিত্তু আইস্যো দে যুদ্ধ গরিবল্লা? হদ্দে আইস্যি। ইতারা তোঁয়াত্তু হজন ফুছার লদ্দে, ন হইতো লাইগ্যে দে, ন হইয়ো দরহার নাই। কি দরহার? হনো প্রয়োজন নাই। আচ্ছা, এ হত্তর মধ্যে তোঁয়ারাত্তু গোস্ত হ কেজি লাগে? তামাম দুনিয়ার বুদ্ধিজীবী হ, জ্ঞানী হ, ইন বেগ্গিন যিয়ান দি যে সারেন্ডার গরে, আঁরার নবীর বুদ্ধি মাত্র ইয়ান দি শুরু অয় দে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর হদ্দে, হজন ইয়ান হোয়া ফইত্তো নয়, ইন ন হইয়ো তো বাদ দঅ। এ হত্তর মধ্যে গোস্ত হ কেজি লাগে? এ হত্তর মধ্যে গোস্ত হ কেজি লাগে? ইতে হদ্দে, এ হত্তর মধ্যে 100 কেজি লাগে। এ হত্তত 100 কেজি। রসুলে হদ্দে, তোরা হজন আছস, আঁই ঠার ফাই। হজন আছস? হদ্দে আঁই ন হই, হদ্দে হোয়া ন ফরিবো, তোরা মানুষ আছস দেহা যার। হদ্দে অনে কেনে জানিলে? হদ্দে আঁই গোস্তর ইন্দি আডিয়া গরি হই ফেলাই দেরি। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে নিজর বুদ্ধি দি, নিজর দেমাগ দিয়েরে এন এন হদিন সিদ্ধান্ত দিয়ে দে, তামাম দুনিয়ার বিচারক অল আল্লাহর পয়গম্বর রহমত ন বনে নে? ন বনে? বিচার গরিবল্লা হনো কিছু ন ফার, হনো সিদ্ধান্ত যাইত ন ফারের। কেন গরো? সিরতর কিতাব খুলো, রসুলে কিভাবে সমাধান গরি গেছে। মানুষ উগ্গা বলে ও প্রতিবেশীরে হষ্ট দের। আঁরার দেশত এইল্লা প্রতিবেশীরে হষ্ট ন দে? প্রতিবেশীরে হষ্ট দের আর মানুষ ইবা বলে রসুলরে বিচার দিয়ে। হদ্দে হুজুর, ইতে ওয়া আব্দুল গফুর গিয়ে বেশি জ্বালাদ্দে আঁরে। হইল্যা জ্বালাদ্দে? ইতার ঝরর সাদর ফানি দিয়ে দে আঁর ফাকঘরর উঅরদি, সনর সানি দি সাই দে ঘরত, ফাকঘর ভিজি গিয়ে। ফেশাবখানার লাইন দিয়ে দে আঁর উডানত, ফেহানার লাইন লই যাদ্দে ইন্দি দিয়ে দে আঁর বেডরুম যিয়ান আঁই তাহি ঘরর ইন্দি। বাঁশল্লা ঘরর ভিতরে তাই ন ফারি, বার কুলে নেরিলে ফেশাবর বাঁশ, ভিতরে ফেহানার বাঁশ। বউতগানাত ভাত হাইতে গেলে উট, বেগ্গিন ইতে গরি দিতে সেরগিনা দি সাড্ডা বালদি ফাক্কা ঘর বাইন্দে দিতে তো আর আঁরার চোগত ন বাজের। এই কুটিপতি, শিল্পপতি, খবরদার! কুটি টিঁয়ার মালিক অইয়স, বড় বিল্ডিং বাইন্দস, তোঁয়ার হারনে হনো প্রতিবেশী, হনো গরিব মানুষ হষ্ট ফান্নে, তোঁয়ার সাদর ফানি ফরি হনো ইতার উডান নষ্ট অই যার গইন্যে, ফাকঘর নষ্ট অই যার গইন্যে, খুব সতর্ক তাআ ফরিবো। আর নইলে এডে এসি রুমর বাতাস হাবি নি, হবরত গেলে ফেরেশতার ডান্ডার বাড়ি হাবি, মনত রাইস। মানুষ ইবা আইয়েরে বলে রসুলরে বিচার দিয়ে। রসুলে হদ্দে, ওহো, এক বিচার। এহন তুই তেরে তোর বিচার গরিবার ফরিস্থিতি আইজো নাই। তুই এক্কা হাম গর। হদ্দে কি? হদ্দে ঘরত্তুন কেতা হানি হঅর বেগ্গিন লইয়েরে, তিন ফথর মাথাত ডেড্ডির মুরর ইয়ত যাইয়েরে থিয়াবি। ইয়ত যাই থিয়াই থাইবি। থাইয়েরে, মাইনষে যদি তত্তু ফুছার লয়, কিরে? তবলিগত যাওয়ার ফান, এডে 3 দিন, তিন রাস্তার মাথার মইধ্যে আইয়েরে কেতা হানি ফাড়ি বালিশ লইয়েরে এডে বই দেইক্কস? তো তুই হবি দে, আঁরে অমুকে বেশি জ্বালাদ্দে, হষ্ট দেদ্দে, আঁই রসুলরে বিচার দিয়ি, রসুলে আঁরে তিন ফথর মাথাত আই বই থাইতে হইয়ে দে। তো হদ্দে হুজুর, ইতে কি আর হষ্ট ন দিবো? তো হদ্দে বাদ বাকিন দেইবি অনে। তোরে হইদ্দে দূর গরছে না। মানুষ ইবা বলে ঘরত যাইয়েরে কেতা হানি ফাড়ি বালিশ লইয়েরে তিন ফথর মাথাত যাইয়েরে বই দেইক্কে। ইন্দি আঁডি যার কি দোয়ানদার ন যার না? ইন্দি যার। যাইবার সমত ফুছার লর। এই, এডে কি? হদ্দে আঁরে অমুকে জ্বালাদ্দে, হষ্ট দেদ্দে বেশি। রসুলরে হইয়ি দে, রসুলে আঁরে ইয়ত বই থাইতে হইয়ে দে। ইতে জ্বালাদ্দে ন? তো বেশি হারাপ মানুষ। আল্লার গজব ফরক ইতার উঅরে। একজনে এন হইয়ে, আর একজন আইস্যে, এ তুই এডে কা? হদ্দে ইতে জ্বালাদ্দে, রসুলরে হইয়ি, রসুলে আঁরে এডে আইতে হইয়ে দে। ইতে জ্বালাদ্দে ন? আমার মাঝে বড় হারাপ মানুষ। ঠারাল এত মিক্কা ফরে, ইতার গাত ন ফরে। এই গুরা বেগ্গুনে যে দেহে দে, শুধু ইতারে এক বদদোয়া দেদ্দে, হাইয়া ঠারালর দে গজব এক্কুবারে দেদ্দে। হ্যাঁ, গুরা যেত্তে ইয়ান ভাইরাল অই গিয়ে, সেরি মিক্কা জানাজানি অই গিয়ে, ইতার হানত হবর গিয়ে। হদ্দে ওরা তুই ইতারে কি জ্বালাইয়স হনে হইবো, এডে গুরা সেরি মিক্কা যে দেহে তরে এক বদদোয়া দেদ্দে, তুই হনদিন উজার ঠাই ফরি মরি যাস গই হইতে ন ফারি। হদ্দে ওমারে এহন আঁই কেন গরিয়ুম? হদ্দে তাড়াতাড়ি রসুলর হাঁছে যা। ইতে বলে দুঁরি আল্লার পয়গাম্বরর হাঁছে আইস্যে। আইয়েরে হদ্দে, হুজুর, অনে এক্কা গরি ইতারে লই আইতেন তিন ফথর মাথাত্তুন। এডে যেদুগ্গুন মাইনষে ইতার ঘটনা ইয়ান জাইন্নে, বেগ্গুনে এক আঁরে হাইয়া ঠারালর দে গজব দেদ্দে। আঁই হান-টানও হাইন্নি, অনর হাঁছে ওয়াদাও গরির। আর জিন্দেগির মইধ্যে আঁই আঁর প্রতিবেশীরে হষ্ট ন দিম। সুবহানাল্লাহ। اے لقائے تو جواب ہر سوال، اے لقائے تو جواب ہر سوال، مشکل از تو حل شود بہ قیل و قال۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার পয়গাম্বর অইয়্যে দে রহমত, উম্মতল্লাই কেন রহমত। হাদিসে পাকত মইধ্যে আল্লার পয়গাম্বরে বয়ান ফরমার, لكل نبي دعوة مستجابة। প্রত্যেক নবীরে বলে আল্লায় এক্কান পাওয়ার দিয়ে, যে হনো দোয়া গইল্লে আল্লায় কবুল গরিবো। প্রত্যেক নবীরে এক্কান আল্লায় কি দিয়ে? মানে যে হনো দোয়া গইল্লে কি গরিবো? রসুলে ফরমাদ্দে, সমস্ত নবী অলে দোয়া ইয়ান ব্যবহার গরি ফেলাইয়্যে। আদম আলাইহিস সালামও ব্যবহার গরি ফেলাইয়্যে, নূহ আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাম, মুসা আলাইহিস সালাম, ইসমাইল, ইয়াকুব, ইদ্রিস, ইলিয়াস, সমস্ত পয়গাম্বর অলে দোয়া ব্যবহার গরি ফেলাইয়্যে। আঁরার নবী হদ্দে আঁর যিয়ান আছে ইয়ান আঁই ব্যবহার ন গরি, ইয়ান এই যে রাই দি। তে সাহাবায়ে কেরাম অলে হদ্দে হুজুর ইয়ান আঁরাল্লা মারি দো। অর্থাৎ জন্নতর মইধ্যে আঁরা বেগ্গুন যেন অনর ফোঁয়ারে এক্কান দি থাইত ফারি, ইয়ান গরি দঅ না। রসুলে হদ্দে না, ন গইজ্জুম। সাহাবায়ে কেরাম অলে হদ্দে, ন গইল্লে ইয়ান কেন? স্পেশাল হাসান হোসেন তারা, হযরত ফাতেমা তারা, ইতারাল্লা গরিবো দে। রসুলে হদ্দে না, ইতারাল্লাও ন গরিবো। আঁই ফাতেমারে উদ্দো ডাইয়েরে হই দিয়ি দে, يا فاطمة أنقذي نفسك من النار। ও ফাতেমা, তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচাই লও। ইন আঁই ইতারারে হই দিয়ি। সাহাবায়ে কেরাম অলে হদ্দে হুজুর, সমস্ত নবীরে আল্লায় যে এক্কান পাওয়ার দিয়ে, যে হনো দোয়া গইল্লে কবুল গরিবো। নবী বেগ্গুনে যদি দোয়া ইয়ান গরি ফেলাইয়ে দে, অনে কেন গইত্তেন? অনে দোয়া ইয়ান হাল্লাই রাই দিয়ন দে? আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, তোঁয়ারা তো ঈমান আইন্যো দে আমি নবীরে চাইয়েরে না, তোঁয়ারা ঈমান আইন্যো দে আমি নবীরে চাইয়েরে। আঁই দোয়া ইয়ান হাল্লাই রাই দি হইত ফারনি? কিয়ামতর আগ ফইয্যন্ত আমার হদুন গুনাগার উম্মত আইবো, যারার গুনাত্তুন বারা সওয়াব হম অই যাইবোই, গুনা বাড়ি যাইবোই, ইতারার আমলনামার মইধ্যে সওয়াবর সংখ্যা হম থাইবো, গুনার সংখ্যা বেশ থাইবো। ইতারা আঁই নবীরে হনো দিন ন দেইবো, ইতারা আঁই নবীর উঅর ঈমান আনিবো, আমি নবীরে মুহাব্বত গরিবো। ইতারার সামনে যদি আমি নবীরে হনকিয়ায় অপমান গইল্লে, হনকিয়ায় যদি আমি নবীর মান সম্মানর হানি গরে, তারা রাজপথর মইধ্যে লামিয়েরে আমার সম্মান এবং ইজ্জত প্রতিষ্ঠার লাই বুলি নিজর জীবন বাজি রাহিয়েরে তারা আন্দোলন সংগ্রাম গরিবো। আমার খতমে নবুয়তর চেয়ার লইয়েরে যেঁত্তে কাদিয়ানি অলে টানাটানি গরিবো, আমার ওই সমস্ত কিয়ামতর আগর উম্মত অল বুকর তাজা রক্ত ঢালি দি খতমে নবুয়তর চেয়ারর হেফাজত গরিবো। এইল্লা হদুন আঁর গুনাগার উম্মত কিয়ামতর আগে আইবো। আঁই দোয়া, স্পেশাল দোয়া যিয়ান আছে ইয়ান হাল্লাই রাই দি হইত ফারনি? ও আমার সাহাবী, দোয়া ইয়ান আঁই দুনিয়ার মইধ্যে ন গরি গিয়ুম, ইয়ান আঁই কিয়ামতর ময়দানত আমার গুনাগার উম্মত অলর লাই দোয়া ইয়ান গরিয়েরে, আঁর গুনাগার উম্মত অলরে জাহান্নামত্তুন বাইর গরি, আমার সমস্ত উম্মত বেগ্গুনরে আঁই জন্নতমুখী গরি দিয়ুম। সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا۔ فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا، یتیموں کا والی، غلاموں کے مولا، خطا کار سے درگزر کرنے والا، خطا کار سے درگزر کرنے والا، بداندیش کے دل میں کر کرنے والا، اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ وما أرسلناك إلا رحمة للعالمين۔ আল্লাহ হদ্দে, ও আমার হাবিব, অনর পেট ফাটানিত্তুন, অনরে দুনিয়াত ফাটাই দিয়ানত্তুন তামাম বিশ্ববাসী উপকারিত অইবো। বেগ্গুনর লাই আঁই রহমত হিসাবে অনরে প্রেরণ গরিগি। আল্লার পয়গম্বর যিবারে আল্লাহ রহমত হিসাবে প্রেরণ গরিগিয়ে, ইবার আদর্শ উম্মতর লাই গজব অইবো নে রহমত অইবো, হঅ চাই? রসুল যিবারে সমগ্র বিশ্বর লাই রহমত বানাই ফাটাইয়ে, ইবার আদর্শ উম্মতর লাই রহমত অইবো নে গজব অইবো? কিন্তু আঁরা ইয়া গজবে পরিণত গরিগি। কিয়ে পরিণত গরিগি? নবীর আদর্শত্তুন বাইরে গেইয়ে গজব। উগ্গা মেসাল দিলে বুঝিবেন। মাছর লাই শান্তি অইয়ে দে হডে, ফোয়ানাত নাকি ফানিত? উম্মতর লাই শান্তি অইয়ে দে রসুলর আদর্শর ভিতরে। হনকিয়ে যদি, মাছে যদি স্বাধীনতা তুয়াইয়েরে এন হয়, দীর্ঘদিন পানির ভিতর বন্দি থাকবো না, যে কোনোভাবে আমি পানি থেকে বের হবই হব, এন হই ফাল্লাইয়েরে যদি রোডর মইধ্যে আই যাগই দে অয়, সিএনজি চাক্কার তলে দিলে শেষ অই যাইবো। ইয়ো উম্মতর লাই শান্তি অইয়ে দে হডে, নবীর আদর্শর ভিতর। নবীর আদর্শত্তুন এক কদম বাইরে গেইয়ে নাকি, নবীর আদর্শরে বাদ দিয়েরে অনে আধুনিকতার লেভেলে ইহুদি খ্রিস্টান অলর কালচার গ্রহণ গরি গিয়ন নাকি, ফদে ফদে বিফদত ফরিবান। এই ইহুদি খ্রিস্টান অলে ঠেঙর নিচে দিয়েরে জুতা দি ফিছি ফেলাইবো দে ঠার ন। এতল্লা আল্লার পয়গম্বরর আদর্শ অইয়ে দে উম্মত অলর লাই বুলি রহমত। কিয়া? যেই নবীরে আল্লায় সমস্ত বিশ্বর লাই রহমত হিসাবে ফাটাইয়ে, নবী ইবার আদর্শ রহমত ন অইবো? আগে বলে রোজার মইধ্যে ইফতারর ফর অইতে তার ফরদিন ইফতার ফইয্যন্ত কিছু হাই ন ফাইত্তো। ইফতার টু ইফতার রোজা আছিল দে কি? এনগা নামাজে। ইফতার টু ইফতার। ইফতার হইতে ন বুঝর দে। হনো কিয়ে যদি ইফতার গরি মত্তর ঘুমে ধরি গিয়ে, ঘুমত্তু উডি আর কিছু হাইত ফাইত্তো ন। অথবা ইফতারর মইধ্যে ঘুমে ধরি গিয়ে, ঘুমত্তু উডি আর হনঅ বিধান নাই। আচ্ছা, এই বিধান ইবা যদি এ থাহে, ইফতার গরি গিয়ে, তার ফরদিন আবার ইফতার গরি গিয়ে। ফোঁয়াইত্তে উডি কি ভাত হার দে সেহেরি, দুধ কলা দি দূরে রাহো, ফানি হাইবার তো সুযোগ নাই। সাহাবি উগ্গা বলে গরিব মানুষ, রোজা লইয়েরে বিলত হাম গইত্তো গিয়ে। আঁরার দেশত বউত মানুষ এত্তা আছিল দে রোজা থাইয়েরে লেচু ভাঙ্গিরে আর রোজা ন থাইতো। ওরে রোজা থাকিও না, ন থাকি, হদে লেচু ভাঙ্গিতে ন দে। আর হদুন আছে দে রিক্সা চালাইলে ন থায়। পেট্রোলর রিক্সা ন, অটো রিক্সা চালাইলে ন থায় দে। সাইয়ো খবরদার, এনে বছর এক্কান দি মাহফিল গরি এনে বেহেস্তত গরগরাই ঢুকিবা গই, এই আশা ন গরিও মো। আল্লার ফরজ বিধানল্লা হনিক্কাল্লা ছাড় নাই। গুস্সা অইয়ো না? সাহাবি বলে গরিব মানুষ, বিলত মইধ্যে রোজা লইয়েরে রইদত হাম গরের, রোজা থাইক্কে হামও গরের। ইয়ানর দ্বারা বুঝা যার দে, নিজর ব্যক্তিগত ঘরর হাম হর্ম ইন গরিবল্লা বুলি রোজা ছাড়ানোর বিধান। বছর এক্কান মাস। আরো বর্তমান ডাক্তার অলে হঅর দে, যাবতীয় সমস্ত রোগত্তুন মুক্তি ফাইতে মনে হইলে বেশি বেশি রোজা থাহো গই। কিয়া? দীর্ঘক্ষণ যেত্তে বন্ধ অইবো বলে হানা ফিনা বন্ধ রাইবো, শরীলর ভিতরে বলে এক প্রকারর উগ্গা রক্ত সৃষ্টি অয়, রক্ত। এই রক্ত ইবার দ্বারা বিভিন্ন রোগত্তুন বাঁচা যায়। সাহাবি ইবা বলে দিনভর মিন্নত গরি ইশার টাইমত ঘরত আইস্যে। আইয়েরে বলে বউরে হঅর দে, ও, ইফতার গরিবল্লা কিছু আছে না? আর নাই। ফুরা দিন রোজা, ফুরা দিন মিন্নত, ইফতারর টাইমত বাড়িত আই ইফতার গরিবল্লা কিছু নাই। তারফরও রোজা ন ছাড়ে। আর আঁই গরিব মানুষ, ফোঁয়াইত্তে হাইবল্লা হদে মাছ টাছ কিনি ন ফারি তো, উনি মাছ দি হনে হাইবো, তাল্লা রোজা ন থাকে দে। আর ইবা হদ্দে ফুরা দিন রোজা লই হাম গরি, মিন্নত গরি, ঘরত আইয়েরে বিবিত্তুন ফুছার লদ্দে, ইফতার কিছু আছে না? হদ্দে নাই। হদ্দে আঁই ফুরা দিনভর মিন্নত গইল্লাম ইয়া, ইফতারর টাইমত আইলাম, ইফতার নাই বুলি হদ্দে না? হদ্দে নাই দে, নাই দে, নাই বুলি হদ্দে রে। তবে কিছু ন ফাইবে? হদ্দে তইলে বইয়ো, আঁই কিছু ফাই নে চাই। হ্যাঁ, হই জামাইরে মুরাত অথবা চেয়ারত মইধ্যে বোয়া গরাই দিক্কে। ইবা বউ বলে ঘরর ভিতরে যাইয়ে, হালি আর হনো কিছু আছে টাছে না চাইবল্লা, মুড়ি টুড়ি থাইলে দুয়া দিবল্লা খিয়াল গরি দিবি। ঘরর ভিতরে যাইয়েরে বলে হানা হদি ফাইয়ে। হানা ইন লইয়েরে দুঁরি আইস্যে। আইয়েরে দেহের দে ইবা দিনভর মিন্নত গরি তো চেয়ারর মইধ্যে ঘুমাই গিয়ে। বউ হদ্দে, ও মারে, এত্তে রোজা আছিল দে, ইফতারর টাইমত হনিক্কার ঘুমে ধরি গেলে ঘুমত্তু উডি আর কিছু হাইত ফাইত্তা ন। ইয়ার ফরদিন আবার ইফতারর টাইমত হাইত ফারিবা দে। তে এইল্লা যদি ইয়ার মানুষ যদি এইল্লা আইন গরি দে, দইতে কেন গরি দে, উগ্গা বামর কুট্টা রাইবো দে। জুরাইলে মাত্র ডলিবো দে। কিয়া, ঘুমত্তু উডি আর কিছু হাই ন ফারিবো দে। আর নইলে উগ্গা আবুল বুড়ি অইলে ধরাইবো। ইবাল্লা কেন মহব্বত অইবো? এডে গত 2 বছর আগে ইয়া করোনা অইল তো এত্তে মুখর মইধ্যে হোঁর এক্কান ন দেবো। কি হয় দে মাস্ক? একজন আঁরে মোবাইলত দেহাত দিছে, সয়া। মানুষ উগ্গা ইন্দি মাস্ক দিয়ে নি? এবার আবার গরি এদুক্কো গুরা মিক্কা ফুল গরি ইন্দি টানে দে। আহা। বউ আইয়েরে তাড়াতাড়ি জামাইরে ডাক দিয়ে। ও মারে, অনে ঘুম গিয়ন গো? হদ্দে দিনভর মিন্নত গরি তো, রোজা থাই, হাম গরি তো, আঁত্তু হদ্দে ঘুমে ধরি গিয়ে, হদ্দে তার কিছু হাই ন ফারিবে। হদ্দে হাই ন ফারিলে আর নাই রে। ফুরা দিন উয়াইস্যে, ইয়ার আগর রাইত ইবা উয়াইস্যে না নে? তইলে ইয়ার আগর রাইত উয়াইস্যে, দিন ইবা তো উয়াইস্যে। ইশার টাইমত ইশার ইনতে ইনতে ঘুমে ধরি গিয়ে দে, এ রাইত ইবা উয়াইস্যে। তইলে দুই রাইত একদিন ফুল, ইন্দি দুই রাইত। আবার তার ফরদিন জোহরত্তু ফইয্যন্ত মানুষ ইবা বিলর মইধ্যে হাম গরের। হদিক্কিন হষ্ট গরি। অদ্দকত বেঁহুশ অই গিয়ে। আর হত বরদাস্ত গরিবো? বেঁহুশ যেত্তে গিয়ে, সাহাবি উগ্গা দুঁরি আইস্যে আল্লার রসুলর হাঁছে। আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরার এক ভাই গত রাতিবো উয়াইস্যা, দিনিবো উয়াইস্যা, হনো কিছু ন হাই। গত হালি ইফতারর টাইমর মইধ্যে ইফতার গরিবল্লা বাড়িত গেইয়ে, গরিব মানুষ, ইফতার গরিবল্লা কিছু ন আছিল। ইস্তিরিয়ে হানা আনিবার আগে আগে, বিবিয়ে হানা আনিবার আগে আগে ঘুমে ধরি গিয়ই দে, গত হালি ইফতার গরিত ন ফারে। রাইতিবা আবার উপাস থাইক্যে, আজিয়া দিনিবো উয়াইস্যা, বেচারা হষ্ট সইজ্য গরিত ন ফারি, এহন বেঁউশ অইয়েরে ফরি গিয়ই। এহন বিধান কি হুজুর, আঁরা কেন গরিগিয়ম? ইবারে ফানি টানি হাবাইত ফারিগিয়ম নে নাকি ন ফারিগিয়ম? আল্লার পয়গম্বরে হদ্দে, অপেক্ষা গরো, অপেক্ষা গরো। আল্লায় হনো কিছু হন নে চাই, আঁই নিজর পক্ষত্তুন হনো কিছু হইত ফাইত্তাম নয়। মুস্তাফা হারগিজ নগুয়দ তা নগুয়দ জিবরাইল। মুস্তাফা হারগিজ নগুয়দ তা নগুয়দ জিবরাইল। জিবরাইল হারগিজ নগুয়দ তা নগুয়দ কিরদেগার। আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, অপেক্ষা গরো, অপেক্ষা গরো। আল্লাহ হনো সহজ বিধান নাজিল গরে নে চাই। আল্লার পয়গম্বরর দিলর মইধ্যে আকাঙ্ক্ষা অইয়্যে, আশা অইয়্যে, এই বিধান্নান সহজ গরিবল্লাই। আল্লায় বলে সাথে সাথে জিবরাইল আমিনরে কোরআনর আয়াত লইয়েরে ফাঠাই দিয়্যে। ও জিবরাইল, যাইয়েরে আমার নবীরে জানাই দঅ, আজিয়ার দিনত্তুন কিয়ামত ফইজ্জন্তল্লাই রোজার মইধ্যে বিধান ইয়ান আঁই ফরিবর্তন গরি দিলাম। কুলু ওয়াশরাবু হাত্তা ইয়াতাবায়্যানা লাকুমুল খায়তুল আবইয়াদু মিনাল খায়তিল আসওয়াদি ইলাল ফাজরি। আল্লার পয়গম্বরে ঘোষণা দিয়্যে, এইয়তে কিয়ামত ফইজ্জন্তল্লাই রমজান মাসত ইফতারর টাইমত্তু লইয়েরে তারফর দিন ফজর অন ফইজ্জন্ত ঘুম গেইলে হাইত ন ফারিবো দে নয়, ঘুমত্তুন উডিয়েরে আর হঅনর বিধান নাই দে নয়, ঘুমত্তুন উডিয়েরে ফোঁয়াইত্তা সেহেরি হঅন আমি নবী সুন্নত ঘোষণা দিলাম, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی کا جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحبِ رحم بن کر رحمۃ للعالمین آیا۔ صاحبِ رحم بن کر رحمۃ للعالمین آیا۔ وما أرسلناك إلا رحمة للعالمين۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সমস্ত ইহুদি খ্রিস্টান অলর কালচার বেগ্গিন বাদ দঅ। ইহুদি খ্রিস্টান অলর সমস্ত নিয়ম নীতি বেগ্গিনরে ঠেঙর তলে দঅ। আল্লার পয়গম্বরর আদর্শরে মাথার উঅর লঅ। আজিয়া তামাম পৃথিবীর মইধ্যে মুসলমান ইবা উগ্গুয়া নির্লজ্জ বেহাইয়া জাতিয়ে ফরিণত অইয়্যে, কিয়ল্লা হইত ফারন নি? মুসলমান অলর নবীর এত উত্তম আদর্শ থাহনর ফরেও তারা বেঈমান ইহুদি খ্রিস্টান অলর কালচার বেগ্গিন দিয়েরে নিজর ঘর সাজাইয়্যে, নিজর শরীল সাজাইয়্যে, নিজর সকাল এবং বিকাল, ব্যক্তিগত জীবন, পারিবারিক জীবন, সামাজিক জীবন, আন্তর্জাতিক পর্যায়ে ফইজ্জন্ত মুসলমান অলে নবীর আদর্শরে ফলো ন গরে, ইতারা ফলো গরে দে ইহুদি খ্রিস্টান অলর কালচার, নাউজুবিল্লাহ। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে। বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, নেতা তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে। এতল্লাই ইহুদি খ্রিস্টান অলর কালচার বাদ দি রসুলর আদর্শ, সমস্ত উম্মতল্লাই রহমত, এই রহমত হিসাবে নবীর আদর্শ গ্রহণ গরিবান, শান্তি ফাইবান। এই রোজারে কেন্দ্র গরি চন, রসুলর কেন সুন্দর আদর্শ। রোজা ইবা যদি, রসুল যদি এরা আগর সিস্টেম উম্মতরে রোজা থাইতে হইতে হষ্ট ন অইতো? এতল্লাই নবীর প্রত্যেকখান আদর্শ উম্মতল্লাই রহমত। আল্লাহ আঁরা বেগ্গুনরে নবীর আদর্শ বাস্তবায়ন গরিবার তৌফিক দান গরুক। বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. ওই তারাল্লা কিছু দিবা না? হ্যাঁ? ইন রেডি গরো, দরুদ শরীফ ফরো, বেগ্গুনে দোয়া গরিবান। আঁই তারা গত বছরও গইরগি, এ বছরও গইরগি। এ বছরও কিছু ফইসা হরি শর্ট আছে। অনরা হনিক্কা সাহায্য সহযোগিতা ইতারারে গইত্তো চাইলে গরিত ফারিবান। ফারিবান না ইনশাআল্লাহ? এডে দেড়দিন মধ্যে বউত বড় বড় মানুষ অল আছন, এক্কা সহযোগিতা গরিবান। আগামী বছর না লব, তোঁয়ারা যেন উদ্যোগ লইয়ো গরর গরো, আঁই মাইকর ব্যবস্থা গরি দিয়ুম, প্যান্ডেলর ব্যবস্থা গরি দিয়ুম, নিজে ফারিবা আর জনরে হইয়েরে, এইল্লা এক্কা সহযোগিতা গরিবান না ইনশাআল্লাহ? হ্যাঁ? এডে কিয়া আছন না? নাইলে আগামী বছর আঁই মাইক্কুন যেহানো ফগারে ব্যবস্থা গরি দিয়ুম। এইল্লা কিয়া আছন না? দুইজনে মিলি থিয়াও না, মাইক্কুন আর ফুসার ন লইয়ুম। দুয়া মানুষ থিয়াও না, আঁরা দুনোজনে মিলি মাইক খরচুন দিয়ুম। উগ্গুয়া আল্লার বান্দা 100 টিঁয়া দিয়ো। আছন না? হ্যাঁ? প্যান্ডেলর মালিক তাইলে নইলে ইবা রইলে থিয়া গরে প্যান্ডেল্লান মানা من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله يا أرحم الراحمين يا رب العالمين. দেওদিঘি রিক্সা চালক সমবায় সমিতির উদ্যোগে দ্বিতীয়তম আজিয়ার এই তফসিরুল কোরআন মাহফিলরে কবুল ফরমাও। ও আল্লাহ, যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিয়ে, প্রত্যেকর সহযোগিতারে কবুল ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যেদুগ্গুন মুরব্বি অল কবর বাসিন্দা অই গিয়ে, বিশেষ গরিয়েরে এই দেওদিঘি এলাকার যেদুগ্গুন মুরব্বি অল কবর বাসিন্দা অই গিয়ে, প্রত্যেকর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। দেওদিঘি বাজারর উঅরে অনর রহমতে খাসা নাজিল ফরমাও। এই বাজারর সদর অলর ব্যবসার মধ্যে তরক্কি দান ফরমাও। আগুন, ফানি, বিদ্যুতর বালা মুসিবতত্তুন দোয়ানরে, দোয়ানর মালিকরে, ব্যবসায়ীরে, ব্যবসা প্রতিষ্ঠানরে অনর কুদরতি ভাবে বেগ্গুনরে হেফাজত ফরমাও। ইয়া আল্লাহ, রিক্সা চালক সমিতির যেদুগ্গুন সদস্য ভাই অল আছে, বেগ্গুনর জান মাল ইজ্জত আবরুরে হেফাজত ফরমাও। বেগ্গুনরে আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, আঁরা যেদুগ্গুন মানুষ এডে হাত টাইন্নি, ঝড় বরসাতর মৌসুমর মধ্যে অনর হাছে গুনা মাফ চাইবাল্লাই, রাইতর 12টা ফইয্যন্ত এক্কান ফালর উঅরে বই, ছডর উঅরে বইয়েরে, ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি দে আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনা মাফ গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেগ্গুন গুনাগার পাপিষ্ঠ। ইয়া আল্লাহ, আকাশর তারা গনিলে শেষ অইবো, আঁরার গুনা গনিলে শেষ ন অইবো। এদিক্কিন নাফরমানি গরিগি, এদিক্কিন গুনা গরিগি। ও আল্লাহ, মায়ে যদি ঠেলিয়েরে দুঁরাইতে বাফর হাছে যায়, বাফে ধাক্কা মাইল্লে মার হাছে যায়। ও আল্লাহ, অনে যদি আঁরারে অনর রহমতর দুয়ারত্তুন ঠেলিয়েরে বাইর গরি দন, আঁরা আর হার হাছে যাইয়ুম আল্লাহ? অনে আঁরা বেগ্গুনর জিন্দেগির গুনা মাফ গরি দন আল্লাহ। ও আল্লাহ, দিন মজুর, দিন দিয়া রিক্সা চলাই চলাই পরিবারল্লাই হালাল ভাবে রুজগার গরেদ্দে, তারার বুঝত আইস্যে দে এক্কান কোরআনর মাহফিল গরিবো। তারার এই উদ্যোগখানরে কিয়ামত ফইজ্জন্তল্লাই কবুল ফরমা। তারার এই উদ্যোগখানরে কিয়ামত ফইজ্জন্তল্লাই কবুল ফরমা। যারা সহযোগিতা গরিবে সহযোগিতারে কবুল ফরমা। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার বাড়ি ঘরে শান্তি রহমত নাজেল ফরমা। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি অনেকর মা নাই, অনেকর বাপ নাই। ইয়া আল্লাহ, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে, হন অবস্থাত আছে ন জানি মাওলা। ইয়া আল্লাহ, অনে দয়া গরি আঁরার যারার মা বাপ কবরর বাসিন্দা গিয়ে কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতত বরকত দান ফরমা। ইয়া আল্লাহ, বিশেষ গরি আঁর আম্মাজান দীর্ঘদিন অইতে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, আঁরার মা বাফর জিন্দেগির গুনাহ মাফ গরি দিও, দাদা দাদির গুনাহ মাফ গরি দিও, নানা নানির গুনাহ মাফ গরি দিও, চাচা চাচির গুনাহ মাফ গরি দিও, ফারাইল্যা প্রতিবেশীর গুনাহ মাফ গরি দিও, আঁরারে মহব্বত গরইন্যা অলর গুনাহ মাফ গরি দিও, আঁরার যেতুক্কুন উস্তাদ অল এন্তেকাল অইয়ে রফে দরজাত ফরমা, যারা বাঁচি আছে সুস্থতার হায়াত নসিব ফরমা। ইয়া আল্লাহ, দেউদিগি বাজার ব্যবসায়ী সমিতি, সিএনজি সমিতি, রিক্সা সমিতি, বেগ্গুনরে অনে দ্বীনল্লাই কবুল ফরমা, ফাঁচ ওয়াক্ত নমাজি বানাই দিও, হালাল ভাবে আয় রোজগারর তৌফিক দান ফরমা, বেগ্গুনরে হারামত্তুন বাঁচিবার তৌফিক দান ফরমা, আসমানি জমিনি যত জটিলতা আছে মুশকিলাতরে আসান ফরমা। সামনে রমজান আইয়ের দে আল্লাহ, গত বছর রমজানত আছিল দেইল্যা বউত মানুষ, এই বছর রমজানর আগে আগে কবরর বাসিন্দা অই গিয়ে। ও আল্লাহ, অনে দয়া গরি আঁরার হায়াত বৃদ্ধি গরিয়ন। অনে রমজানর মইধ্যে জীবনর গুনাহ মাফ গরাইবার তৌফিক দান ফরমা, রোজা তাইবল্লাই তৌফিক দান ফরমা, তারাবির নমাজ ফরিবল্লাই তৌফিক দান ফরমা, কমপক্ষে এক খতম কোরআন শরীফ ফরিবল্লাই বেগ্গুনরে তৌফিক দান ফরমা, রিক্সা চালক সমবায় সমিতিরে কবুল ফরমা, জান মাল ইজ্জত আবরুর হেফাজত ফরমা। ইয়া আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর খেদমতত হাদিয়াতান বখশিশ ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, উগ্গুয়া নবজাতক শিশু জন্ম লাভ গরনর ফরত্তে এগজা অসুস্থ, এগজা অসুস্থ। ইয়া আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, ন জানি হন দিন, হন টাইমত, হন জাগাত মইধ্যে মৃত্যুবরণ গরি। ও আল্লাহ, ন জানি হাল্লাই বুলি জীবনর শেষ মোনাজাত অর, ন জানি হাল্লাই বুলি জীবনর শেষ তওবা অর, আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জীবনর গুনাইন মুছি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, মৃত্যুর বিছানার মইধ্যে শয়তানে ওয়াসওয়াসা দিলে কলমা তো ফরিত ন ফারিগিয়ুম। ও আল্লাহ, শয়তানি ওয়াসওয়াসাত্তুন হেফাজত গরি, স্পেশাল ফেরেশতা ফাটাই, মুখদি কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله.